พี่น้อง น้องเจนนี่ ซีโฟร์ โตเกียวมิวสิก เอาขันตอกดอกไม้ไปสมมาลาโทษอาจารย์อ้นแคนเขียว ฮอดเฮือนฮอดซานแล้วพี่น้องเอ๋ย ลาวสำนึกแล้ว หลังจากลาวเฮ็ดผิดไปเนาะ นั่นล่ะ ที่เป็นข่าวเป็นคลิปไวรัลทางโซเชียลนั่นล่ะ อาจารย์อ้นแคนเขียวกำลังสิขึ้นลำ กำลังสิโอ ลาวก็ได้คว้าไมค์ออก แล้วก็บอกว่า มึงสิลำก่อนหาเฮียอะไรประมาณนี้ล่ะพี่น้องเอ๋ย บัดนี้นี่ก็เลยเป็นกระแสทางโซเชียล บัดนี้ โอ้ย ถล่มลาวเป็นหยัง เป็นเด็กเล็กเด็กน้อย เกิดใหม่ใหญ่รุ่น คือบ่ฮู้จักครูบาอาจารย์ คือบ่รู้จักผู้ใหญ่ไม้สูง ไปเว้าบ่มีสัมมาคารวะ ดูถูกหมอลำ ดูถูกศิลปะอีสานบ้านเฮา ด่ามาถล่มเจนนี่ ซีโฟร์ แหลกลานพี่น้องเอ๋ย ความจริงลาวก็ไลฟ์สด ลาวก็ถ่ายคลิปขอโทษแล้วเด้ แล้วก็โพสต์ขอโทษพร้อม ทางค่ายโตเกียวมิวสิกก็รับผิดชอบโดยการให้ลาวหยุดพักงานยาวแบบไม่มีกำหนดพร้อม จนว่าอาจารย์อ้นแคนเขียวตาลิโตนลาว ตอนนี้ผมให้อภัยน้อง รู้สึกสงสารน้องแล้วละ พะนะว่านั่น เพราะว่าถืกกระแสดราม่าหลายพี่น้องเอ๋ย แต่ว่าน้องเจนนี่ ซีโฟร์ ก็ยังมาขอโทษด้วยตัวเองอีกรอบหนึ่ง เอาขันตอกดอกไม้มาฮอดเฮือนฮอดซานฮอดห้องฮอดหับพุ้นละ เอามาสมมาลาโทษ อาจารย์อ้นเอ๋ย ผู้ข้ามา อันอีหล่ามาสมมาลาโทษ มาอ่อนลาบคาบหญ้า ขันดอกไม้ยกขึ้นเพียงตา ขันสมมายกขึ้นเพียงคิ้ว มือ 10 นิ้วยกขึ้นใส่หัว ขันธูปกะนำมาเลียน ขันเทียนกะนำมาไหว้ ขันดอกไม้ยอม้วนนกถวายละดี ปานนี้เนี่ย มาอ่อนลาบคาบหญ้า มารับผิด ผิดแล้วบ่ได้สติ กินเมาหลาย บ่ได้สติ โอ้ย ไปเบิ่งย้อนหลัง รู้สึกผิดหลาย เป็นหยังอีหล่าคือไปเว้ากับผู้หลักผู้ใหญ่จังซั่น แฮ่งไปนำเบิ่งประวัติอาจารย์ ไผเผยแพร่วัฒนธรรมประเทศนั้นประเทศนี้ โอ้ย อีหล่าจะแม่นผิดหลาย อีหล่ามาขอโทษอาจารย์ มาขอโทษ ผิดแล้วผิดแล้ว อาจารย์เลย ต่อไปอีหล่าสิบ่กินอีกเหล้านั่นน่ะ มันเฮ็ดให้เสียสติ ว่าซั่นว่า อาจารย์อ้นก็รับขันสมมาลาโทษพี่น้องเอ๋ย แล้วก็ให้อภัยนั่นล่ะ แล้วก็ให้คำสอนให้เป็นเตือนสติ บัดนี้เนี่ยนะ ให้มีสติ กินก็ให้กินมีสติ กรรมเกิดจากการกระทำ แม้นว่าการกระทำนั้นจะรู้ตัวหรือไม่รู้ตัวก็ตามซ่าง มันเป็นการกระทำของเฮา กรรมมันเกิดจากการกระทำ ให้ครองสติ บัดนี้ให้ครองสติ ว่าซั่นว่านั่นนะ บัดนี้นี่ก็บ่อยากให้ดูถูกหมอลำ คำว่าหมอลำเนี่ย มันเป็นครูเด้ มันเป็นครูของเฮา พะนะว่านั่นน่ะ ครูตั้งแต่เก่าๆ ศิลปินแห่งชาติ อีพ่อเคนดาเหลา หรือว่าศิลปินแห่งชาติ ครูหลายๆ คนก็โทรมาถามเฮาว่ามันเกิดหยังขึ้น พะนะว่านั่นน่ะ อาจารย์เป่าผู้ดูแลทางด้านต่างประเทศให้อาจารย์อ้นก็มาแนะนำ มาให้คำอันข้อคิดเพิ่มเติมว่า หมอลำเนี่ยอย่าพากันดูถูก มันเป็นกกเป็นเค้า เฮ็ดให้เฮามีอาชีพ มีอยู่มีกิน ศิลปินได้มีชื่อมีเสียง มีหน้ามีตาซุมื้อนี้ ย้อนคำว่าหมอลำนี่ล่ะ ครูบาอาจารย์เพิ่นสร้างไว้ ทุกสิ่งทุกอย่างมันแตกจากหมอลำนี่ล่ะ สิไปเป็นวาไรตี้ สิเป็นนักร้องอะไรทำไมก็ตามซ่าง มันก็คือหมอลำ แตกออกจากหมอลำ ฉะนั้นแล้วอย่าดูถูกหมอลำ อย่าดูถูกรากเหง้าเจ้าของ อย่าดูถูกครูเจ้าของ ให้ยกใส่เกล้า ให้ยะเท้าใส่หัว พะนะว่านั่นน่ะ มันก็แม่นความเพิ่น อีหล่าเอ๋ย อย่าสู่ดูถูกหมอลำ คันหมอลำเฮาดูถูกหมอลำ คนเบิ่งเขาแฮ่งสิดูถูกติ เห็นบ่สมัยซุมื้อนี้ ร้องเพลง ร้องเพลง เต้ย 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 อย่าสู่ลำ อย่าสู่ลำ บ่ลำ บ่ลำ พุ้นตั๊ว โอ้ย วัยรุ่นสมัยซุมื้อนี้ มันแฮ่งหลายพี่น้อง เขาสิลำเอาเนื้อหาสาระ ก็สิลำเอานิทานแหน่ บ่มีวันว่าสิได้ ตั้งแต่คนเบิ่งเขาก็เป็นจั่งซั้นล่ะ โตศิลปินเฮาอย่าเป็นคือเขา เพราะว่าเฮานี่มีครู ครูเฮาคือหมอลำ พะนะว่าให้ยกใส่เกล้า ให้เท้าใส่หัวไว้ นั่นล่ะ ก็ฟังความครูบาอาจารย์เพิ่นสอนเด้ออีหล่าเด้อ ให้เอาเป็นบทเรียน ผิดให้เป็นครู ให้เป็นบทเรียน ผิดแล้วอย่าให้ผิดอีก ดีแล้วล่ะ ตัวว่าสิบ่กินเหล้าน่ะ เหล้านี่มันเฮ็ดให้คนตกต่ำ เหล้ามันเฮ็ดให้ชีวิตพังหลายแล้ว เหล้าผิดศีลห้า มันของบ่ดี พระพุทธเจ้าจั่งห้าม เหล้าผิดอบายมุขหกพร้อม นั่น ของบ่ดี พระพุทธเจ้าจั่งว่าเป็นอบายมุข เป็นหนทางสู่อบาย นั่นละ เซาแล้วแม่นดี ให้ฮุ่งเฮียงเหลียงเหลี่ยม คันโตเซาได้น่ะ อีหล่าเอ๋ย หั่นละ ไปทบทวนจักหน่อย จั่งกลับมาใหม่ในเวอร์ชันใหม่ บัดนี้เนี่ย เสียงอึกคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ